เกี่ยวแล้วแล้วก็ลุยน้ำลุยตม อีพ่ออีแม่เอ้ย มาดู มาดู บัดนี้สิมามัดมากู้เอา โอ้ย มามีแต่น้ำแท้ เฮาสิเฮ็ดจั่งใดเนี่ย เฮ็ดไม้คันลาวมาหาบติ กู้แบบนี้ มัดแบบนี้ มัดแล้วก็ตากไว้แบบนี้ เกี่ยวก็ลุยน้ำ กู้ก็ลุยตม พ่ออีแม่เอ้ย มาดู มาดู วิธีการมัดข้าวแบบชาวบ้านชาวนาทำแบบนี้ มัดไว้แบบนี้ ตุ้มไว้แบบนี้ เฮ็ดจั่งซี้ล่ะพี่น้อง ชาวนาตัวแท้ ทำแบบนี้ค่ะ มาดู มาดูค่ะ ชาวนาตัวแท้ อีพ่ออีแม่พาทำ อยู่ในน้ำก็มามัดเอา อยู่ในตมก็มามัดเอา มัดแบบนี้ ทำแบบนี้ เกี่ยวแล้วก็มัด มัดไว้แล้วก็สิเตรียมวิธีมาหาบขึ้นบ้าน ขึ้นลาน เพื่อจะเอาไปตีไปนวดอีกทอดหนึ่ง มื้อนี้มาดูการมัดค่ะ มาดูการมัด ทำแบบนี้ล่ะค่ะ ชีวิตชาวนาทำกันแบบนี้ ดูแล้วก็กดไลค์กดแชร์ฝากติดตามเนี่ยเด้อค่ะพี่น้อง ไปแล้วไปหาบข้าวก่อนเด้อ บัดนี้สิไปหาบขึ้นลาน มัดไว้แล้วค่ะ